감기 걸려서 기침이 심한데 자다가도 기침 때문에 깨신다고요? 그럴 땐 이렇게 해보세요. 첫 번째는 상체를 높이고 자기. 자려고 누우면 기침이 나오는 분들 있으시죠? 누우면 점액이 목 위로 올라와서 하고 기침이 날 수도 있습니다. 15도에서 30도 경사를 주면 도움이 됩니다. 두 번째는 에어컨 선풍기 바람은 발 쪽으로. 평소에도 에어컨 바람이 얼굴에 오는 건 좋지 않지만 감기에 걸렸을 때는 더 안 좋은데요. 풍량은 약하게 방장도 발 쪽이나 천장 쪽으로 두어야 합니다. 세 번째는 충분한 물 섭취. 가래가 목에 붙어 있거나 목 점막이 건조하면 기침이 날 수 있는데요. 이럴 때 물을 더 많이 마셔줘야 합니다. 하루에 8잔 이상 충분하게 섭취해 주세요. 자기 전에 따뜻한 생강차, 배도라지 차도 도움이 된답니다.